मैं टापिक बोर्ड कदा इधने ओल्ड बोर्ड कनेक्शन ओके ना ओल्ड बोर्ड कनेक्शन मन मत रिमूव फ्रेश बोर्ड की कनेक्शन एट्लो मन लाइव सारी इच्छुक चुदा फस्ट मन को आ बोर्ड लगे मोतम स्विचेस कदा बोर्ड मन मोतम स्विचेस उ दापाटो साकेट उ कदा मन कनेक्शन अने इच्छे चूसक मुझे इधी मन कनेक्शन इच्छुटे मन मुझे कावा फेजु इंकोटी न्यूट्रल इन वैर उदाइना मन के वैर उ यो कलर वैर उ ब्लू कलर वैर उ रेड कलर वैर उ सो इवन वैर नैन फेजे अंड न्यूट्रल अलागे एर्त वैर नैन ईडेंटई चुस् सो ने ईडेंटी फर् एग्जापल टेस्टर अच्छे नीन अरे फेज वैर टेस्टर तो चेक ईडेंटई चुस् फर् एग्जापल इला मोतम रेड कलर वैर्स उ डिफरेंट कैर्स एवंटे यो कलर वैर इंकोटी ब्लू कलर वैर सो ई रेन डिफरेंट कटी अंड योटी सो दापा रेड वैर ओके सारी ब्लू वैर सो ई मूड फेज उठदस चेक चूद सो फस्ट यो वैर की इच्छा टेस्ट अने ले सो नेक्स्ट यो वैर की सो आईना टेस्ट वेलगले सो नेक्स्ट इकड़ा यह ब्लू वर्क ब्लू वर्क चेक टेस्ट अने सो इन फेज अने सो दीदा टेस्ट अने वो इंदो दी यो वर्क दी सो मिगल रेड कलर वैर्स टेस्ट अने दी चेक वेगदे सो ई रेड कलर वैर्स अभी एंटे मन बल्ब फैन यानी ट्यूबलाइट यानी देनक इच्छुकने फेजेस अटे इकड्चे अवट गोइंग फेज बल्ब कना फैन कना सो मन बल्बना ट्यूबलाइटना फेज न्यूट्रल उ कदा सो आ फेजे मनम इधुटा सो इप नेक्स्ट फेज अने ईडेंटई अ फेज सो इप नावला न्यूट्रल कावला सो न्यूट्रल अंत ना यो कलर वैर्स रेनाई रे न्यूट्रल ईडेंटे एम चाहे टेस्टिंग बल्ब तो सो इपड़ो टेस्टिंग बल्ब उ कदा यह बल्ब तो नीन फेज न्यूट्रल चेक फेज ऐडेंटी इपड़ी बोर्ड में मन फेज ऐडेंटई कदा न्यूट्रल ऐडेंटे टेस्टिंग बल्ब तस्कोनी फेज ऐडेंटी बल्बे कदा बल्बे और फेज न्यूट्रल का सो नीन फेज अने ब्लू कलर वैर कदा फेज की इच्छेकना नैक्स्ट कावासी न्यूट्रल आ न्यूट्रल कोसम नीन इंको वैर तो चेक यो वैर बेटी चूस फस्ट सो आ बल्ब अनेगटे सो नेक्स्ट यह वैर पेटना सो बलबने अंत इंदो ब्लू कलर वैर अने फेज अंड रेल वैर जॉइंट कदा इधने न्यूट्रल सो दी तब सो नेक्स्ट कनेक्शन मन बोर्ड इच्छेको चुदा फस्ट बोर्ड की मन चूस मोतम वन वे इच्छे कदा इवन पैन रेनाई अं किगता मोतम वन वे इच्छे वन वे इच्छे की मन आल डाउन टर्मिनल्स कदा एव्री स्विच की वन डाउन टर्मिनल वे मोतम आलरे कापर वैर अनेक सो इधने फेज फेज वैर मैं इलाको प्रति इन वन वे स्विचना डाउन टर्मिनल के कनेक्टाबी इकड्च इक कापर वैर वेकना सो दा तो पैन स्विचेस कापर वैर पेकना सो इकड्च इकड़की पवर अने कदा सो दाने कोसम सपरेट वैर मुक्टेक अटे इकड्डी इकड़की सो सपरेट डायरेक्ट जंप चेयर कदा सो दाने कोसमने वैर मुख तो इकड़की कलपेद खाली उन्ई साके खाली दा तो वन वे स्विचेस आल अप टर्मिनल्स अने खाली इक रेना मिगलनाई इक कम खाली कदा अंत मन एपड़े स्विच आनमो अब कांटाक्ट क्लोज पैक सप्लाई बल्ब कनेक्शन बल्ब फैन कनेक्शन फैन अने दिखता कदा सो इन फेज दी न्यूट्रल दी आ फेज न्यूट्रल नैन सपरेट पक्न पेटेक एंकंटे वनेक्शन अभी लास्ट कनेसकदा कनेक्ट फस्ट फेज पक्न पेटेक दा तो न्यूट्रल पक्न पेटेक सो मिगली आल रेड कलर वैर्स अंड यो वैर कदा इपू आल रेड कलर वैर्स अने मन वन वे स्विचेस कन वे स्विचेस आफ्टर पेटेकेंटे इवन बल्ब पाइंट्स लेकिन फैन पाइंट्स लेकिन ट्यूबलाइट पाइंट्स अटे वाटे फेजेस फस्ट
లైన్ లో పెట్టేసుకుందాం అన్ని వన్ స్విచెస్ కి అప్టర్నల్స్ కి నాకు ఇక్కడ కనిపిస్తున్న ప్రతి ఒక్క రెడ్ కలర్ వైర్ ని వన్ స్విచెస్ అప్టర్నల్స్ కి కనెక్ట్ చేస్తున్నాం ఎందుకంటే చెప్పానుగా అవన్నీ బల్బు గాని ట్యూబ్ లైట్స్ గాని వెళ్ళే ఫేజ్ వైర్స్ సో ఇప్పుడు మనం ఇక్కడ ఉన్న అన్ని రెడ్ కలర్ వైర్స్ ని వన్ వే స్విచెస్ అప్టర్నల్స్ కనెక్ట్ చేసుకున్నాం ఓన్లీ ఈ ఒకటే ఒక్క రెడ్ కలర్ వైర్ అనేది మిగిలింది సో ఇది ఏంటి అంటే మనకు ఎక్స్ట్రా ఇంకొక బోర్డు ఉంది వెనకల సైడ్ సో దానికి వెళ్ళే ఫేజ్ ఈ ఒక్క ఫేజ్ ని మనము ఫర్ ఎగ్జాంపుల్ ఇప్పుడు ఈ స్విచ్ అప్టర్నల్ కనెక్ట్ చేస్తే ఏమవుతుందంటే ఇప్పుడు మనం ఈ స్విచ్ చేసుకుంటేనే ఆ బోర్డుకు సప్లై అనేది వెళ్తుంది ఈ స్విచ్ ఆఫ్ చేసుకుంటే ఆ బోర్డు సప్లై అనేది అయిపోతుంది సో నాకు అలా కాకుండా 24 అవర్స్ అంటే కంటిన్యూగా పవర్ ఎంతసేపు ఉన్నంతసేపు ఆ బోర్డు కనేది నాకు సప్లై అయ్యాలి కాబట్టి నేను దీన్ని ఏం చేస్తున్నా డైరెక్ట్గా వన్ వే స్విచ్ యొక్క డౌన్ టర్మినల్కి కనెక్ట్ చేస్తాను ఎందుకంటే ఆ డౌన్ టర్మినల్కి కనెక్ట్ చేస్తే మనకు పవర్ ఎంతసేపు ఉంటుందో అంతసేపు ఆ బోర్డుకి సప్లై కంటిన్యూగా వెళ్తూనే ఉంటుంది సో అందుకోసం నేను ఒక స్విచ్ డౌన్ టర్మినల్కి కనెక్ట్ చేసేసాను సో అయిపోయింది నెక్స్ట్ ఇక్కడ ఏం బ్యాలెన్స్ ఉన్నాయి మనకు ఎక్స్ట్రా టూ స్విచ్చెస్ అనేవి మనకు ఎక్స్ట్రా ఉన్నాయి సో దాంతోపాటు ఒక సాకెట్ మిగిలింది అండ్ ఒక స్విచ్ మిగిలింది ఈ స్విచ్ ఎందుకంటే ఈ స్విచ్ ఆన్ చేసి మనకి సాకెట్ అనేది రావాలి దానికోసం ఏంది ఒక వైర్ ఉంది కదా సో ఈ వైర్ని కనెక్ట్ చేసుకుందాం ఫస్ట్ వన్ వే స్విచ్ అప్ టర్మినల్ నుంచి అండ్ ఇంకో టర్మినల్ లెఫ్ట్ సైడ్కి ఈ యొక్క సాకెట్ రైట్ సైడ్ సాకెట్కి కూడా ఒక ఫేజు ఒక న్యూట్రల్ ఉంటుంది రైట్ సైడ్ వచ్చేసి ఫేజ్ లెఫ్ట్ సైడ్ వచ్చేసి న్యూట్రల్ కదా సో ఫేజ్ అనేసి రైట్ సైడ్ పెట్టేసుకుందాం నెక్స్ట్ ఇక్కడ పెట్టాల్సిందిగా న్యూట్రల్ అండ్ మనకు ఎర్త్ పాయింట్ ఈ రెండే ఖాళీ ఉంది సో ఇక్కడ కనిపిస్తున్న అన్ని వన్ విచెస్కి డౌన్ టర్నల్ ఫేజ్ వెళ్ళింది అప్ టర్నల్స్ అన్నిటికీ బల్బార్ ఫ్యాన్స్ యొక్క ఫేజెస్ వెళ్ళినాయి నెక్స్ట్ ఈ స్విచ్ నుంచి ఈ సాకెట్కి ఫేజ్ వెళ్ళింది నెక్స్ట్ ఈ సాకెట్కి కావాల్సింది న్యూట్రల్ మనం ఇక్కడ ఏమనుకున్నాం న్యూట్రల్ ఏదనుకున్నాం కదా మనకి ఇక్కడ ఎన్ని కనిపిస్తున్నాయి మొత్తం 1, 2, 3, 4, 5, 6, 7, 8 మొత్తం మనకి ఇక్కడ 8 రెడ్ కలర్ వైర్స్ ఉన్నాయి కదా 8 రెడ్ కలర్ వైర్స్ అంటే 8 ఫ్యాన్లు ట్యూబ్లైట్ మొత్తం కలిపి 8 సో 8 న్యూట్రల్ ఎక్కడ అని అడిగితే ఆ న్యూట్రల్స్ని ఇక్కడ స్టార్టింగ్ వైరింగ్ చేసేటప్పుడు వాళ్ళు ఏం చేశారంటే అన్ని బల్బ్ యొక్క న్యూట్రల్ కానీ ఫ్యాన్ యొక్క న్యూట్రల్ కానీ అన్ని న్యూట్రల్స్ కూడా పైననే లూపింగ్ అనేది చేసేసుకున్నారు సో మనకు కిందికి వచ్చేసరికి బోర్డులోకి ఓన్లీ ఈ యొక్క న్యూట్రల్ ఒకటి మాత్రమే మిగిలింది సో అట్లా మధ్యలో లూపింగ్ చేసుకుంటే ప్రాబ్లం అనేది అవుతుంది కాబట్టి మీరు కూడా ఎప్పుడైనా చేసుకున్నట్టయితే ఖచ్చితంగా దేని దానికి న్యూట్రల్ సపరేట్ ఇచ్చుకోండి అలా లూపింగ్ చేస్తే ఫ్యూచర్లో చాలా ప్రాబ్లమ్స్ వస్తాయి కాబట్టి అలా కనెక్షన్ అనేది ఇచ్చుకోవద్దు సో మనం ఇక్కడ మనకు ఓన్లీ ఒకటే న్యూట్రల్ ఉంది కాబట్టి ఆ న్యూట్రల్ని ఈ సాకెట్ లోపల పెట్టేసుకుందాం సో మనకి ఇక్కడ ఇంకా ఎక్కడ న్యూట్రల్ పెట్టుకునే ఛాన్స్ ఇక్కడ కూడా లేదు కాబట్టి మనకి ఇదే ఏంటి ఇక్కడ పెట్టేసేస్తే న్యూట్రల్ అదే మనకు మెయిన్ న్యూట్రల్ ఒకటి మెయిన్ న్యూట్రల్ ఉంది దాంతోపాటు ఫ్యాన్స్కి ట్యూబ్లైట్స్కి వెళ్ళే న్యూట్రల్ పాయింట్ అనేది ఒకటి ఉంది మనకి ఇక్కడ మిగిలింది ఏంటి ఇప్పుడు ఇంకొకటి ఎల్లో కలర్ వైర్ అనేది బ్యాలెన్స్ ఉంది ఈ ఎల్లో కలర్ వైర్ అనేసి ఎర్తింగ్ సో ఈ ఎర్తింగ్ని మనం ఇక్కడ సాకెట్కి అప్ టర్మినల్ కనెక్ట్ చేసుకోవాలి ఇప్పుడు మనకు అన్ని టర్మినల్స్ అనేవి కంప్లీట్ అయ్యాయి అవుట్ గోయింగ్ ఫేజ్ వచ్చేసాయి దాన్ని న్యూట్రల్ అయిపోయింది ఎర్తింగ్ అయిపోయింది అండ్ ఈ సాకెట్కి కంట్రోల్ కూడా అయిపోయింది నెక్స్ట్ ఇప్పుడు మనకు బ్యాలెన్స్ ఉంది ఏంటంటే ఈ బోర్డు మొత్తానికి ఇన్కమింగ్ ఫేజ్ అనేది రావాలి ఎప్పుడైతే ఇన్కమింగ్ ఫేజ్ వచ్చేస్తుందో మనం ఈ స్విచ్చెస్ కానీ సాకెట్స్ కానీ ఆపరేట్ చేసుకుంటామని ఆపరేట్ అవుతాయి సో ఇప్పుడు మనకి ఇక్కడ కావాల్సింది ఫేజ్ ఇదే కదా మనకు బ్లూ కలర్ అనేది ఇన్కమింగ్ ఫేజ్ ఓకే టెస్టర్ కూడా వెలుగుతుంది కదా ఈ ఫేజ్ని ఇప్పుడు మనం ఎక్కడ పెట్టుకోవాలంటే స్విచ్చెస్ కనిపిస్తున్నాయి కదా ఆ వన్ వే స్విచ్చెస్కి డౌన్ టర్మినల్ మనం ఫేజ్ అనేది పెట్టుకోవాలి ఎందుకంటే అప్ టర్మినల్ పెట్టుకుంటే స్విచ్చెస్ అనేది రివర్స్ అవుతాయి కాబట్టి మనం ఫేజ్ అనేది ఏదో ఒక స్విచ్కి డౌన్ టర్మినల్లో పెట్టుకోవాలి మనం ఒక్క స్విచ్కు పెట్టుకున్నా సరే మనం కాపర్ వైర్ అనేది ప్రతి ఒక్క స్విచ్కు కనెక్ట్ చేసాం కాబట్టి అక్కడ నుండి
एव्री स्विच की मन को सप्लाई सो ने स्विच की पटेक फेज अने नेक्स्ट स्क्रू अने टाइट मन स्क्रूस अने टाइट अब फैंस बल्स स्विचेस मन गट्टी नोक्की पट्टुकुंटे वस्ताय लेकपोते राव कदा सो अंदुकोसमनी प्रति ओक्क स्विच कूडा टाइट गा उंडाली लूज कनेक्शन उंटे मनम स्विचेस इट्ला प्रेस चेसुकुंटेने वस्ताय फैंस अयिना सरे एवैना सरे कोडता उंटारु सो आ स्क्रूस अनेवि मनम एंत टाइट चेसुकुंटे अंत मंचिदि सो इप्पुडु मनकु फेज अयिपोयिंदि न्यूट्रल अयिपोयिंदि एर्त अयिपोयिंदि अलागे स्विच अंड साकेट की कंट्रोल कूडा अयिपोयिंदि कदा सो इप्पुडु मनम ఈ స్విచెస్ అనేది ఒకసారి ఆపరేట్ చేసి చూద్దాం ఫస్ట్ ఈ సాకెట్ అని చెక్ చేసుకుందాం సో స్విచ్ అనేది ఆఫ్లో ఉంది కదా నేను స్విచ్ చేస్తే ఈ స్విచ్ చేస్తే ఇది రావాలి కదా సో ఇప్పుడు నేను స్విచ్ అనేది వేసాను సో వెలుగుతుంది కదా సో ఈ స్విచ్ అనేది నేను వేసిన వెలిగింది సో దాంతోపాటు నేను ఎప్పుడైతే స్విచ్ ఆఫ్ చేస్తానో అప్పుడు ఇందులో కనెక్షన్ అనేది సప్లై అనేది పోతుంది సో మళ్ళీ ఎప్పుడైతే స్విచ్ ఆన్ చేస్తానో అప్పుడు సప్లై అనేది వస్తుంది సో సాకెట్ అనేది ఓకే ఉంది నెక్స్ట్ ఈ స్విచెస్ అనేది ఆపరేట్ చేస్తుంది సో బల్బ్స్ గాని ఫ్యాన్స్ గాని మనకు మొత్తం ఆపరేట్ అనేది అవుతున్నాయి సో కనెక్షన్ అనేది మనకు పర్ఫెక్ట్ గా ఉంది सो इधी पात स्विच बोर्ड मन दाने वैरिंग मतलब रिमूव फ्रेश सो थैंक यू।